짙은 어둠을 몰아낼 전구에 불을 밝힌 후 힘겹게 들고 온 물을 가마솥에 쏟아붓습니다. 매서운 추위가 몰아치는 겨울이 가고 조금씩 날이 풀리면서 불을 지피는 일이 한결 수월해졌습니다. 이렇게 새벽바람을 맞으며 아궁이 앞을 지켜온 지 수십 년. 이 고단한 일을 거르지 않고 매일 해온 데는 그만한 이유가 있다는데요. 집안 난방을 이렇게 장작으로 떼서 하세요? 여기 현장은 요 난방 불 떼갖고요. 딸 실수라고. 값이 또 많이 나니까 가스비 전략을. 가마솥에 물을 끓여 쓰면서 가스비는 아낄 수 있다지만 불편한 게 이만저만이 아닙니다. 이를 싸는 건요 거실이기 때문에 싸서 해놨어요. 아, 이 안에 들어있는 건 다 뭐예요, 그럼? 요리 도구도 있고 있어요. 뭐 주방기구? 네, 주방기구. 여기 손잡이 보세요. 까매졌어요. 이거 볼 때면 그런 새까매져. 이거 이렇게 됐어요. 이렇게 새까매 됐어요. 백도 이렇게 새까매지 그렇게 잘 정도면 뭘 놔두기를 못해요. 바로 까매져갖고 매일 닦아요. 안 나와요. 이거 안 나와 안 나와. 게다가 수도 시설도 고장이 나서 물조차 제대로 쓸 수 없는 것도 엄마의 고충을 더해주는데요. 하지만 영순 씨는 당장 해결할 수 없는 현실에 불평을 늘어놓기보다 최선을 다해 주어진 오늘을 살아가고 있습니다.